నామాలు. హరే కృష్ణ. హరే కృష్ణ ప్రణామాలందరికీ. హరే కృష్ణ ప్రభుజీ ధన్యవాద ప్రణామం. హరే కృష్ణ ప్రభుజీ ప్రణామాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. క్లియర్ గా వినిపిస్తుంది కదా మాతాజీ? వినిపిస్తోంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ నమో ప్రణామాలు. భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం. దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. దేవీం సరస్వతిం వ్యాసం జయముదీరయేత్. నష్టప్రాయేషు స్వభద్రేషు నిత్యం భాగవత సేవయా. అష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు షార్ట్ భాగవతం క్లాస్కి అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈ క్రమంలో మనము శ్రీమద్ భాగవతము మొదటి స్కందము 5వ అధ్యాయము 24వ శ్లోకాన్ని చూస్తున్నాము ఈరోజు ఈ క్లాస్లో. హరే కృష్ణ. ते मय्यपेताकिल चापले अर्भके दान्ते अद्रुत क्रीडनके अनुवर्तिनि चक्रुकृपां यद्यपि तुल्यदर्शनाः शुश्रूषमाणे मुनयो अल्पभाषिणी. సో భావము, వేదవాదులైన ఆ బ్రాహ్మణులు స్వభావరీత్యా నిష్పక్షపాతులైనను నా ఎడ నిరుహేతుక కరుణను చూపియుండిరి. ఇక బాలుడనైనప్పటికీ నేను కూడా ఇంద్రియములను నిగ్రహించి క్రీడాసక్తిని విడనాడియుంటిని. అంతేగాక చాపల్యమును వీడి మితభాషినైయుంటిని అంటూ ఆ నారద మహర్షి తనను గురించినటువంటి విషయాలను చెప్తూ ఉన్నటువంటి వేద వ్యాసుల వారికి చెప్తూ ఉన్నటువంటి అంశాలను మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలోనే నిన్నటి శ్లోకంలో ఆ దేవర్షి నారదులు వారు చెప్తూ ఉన్నారు వ్యాసుడితో, ఓ ముని, మరి పూర్వకాలంలో నేను, అంటే గత కల్పంలో నాకు అంత ముందు నేను ఒక దాసీపుత్రుడుగా ఉన్నాను. ఒక మారు చాతుర్మాస్య దీక్షలో ఉండగా బ్రాహ్మణులు అక్కడికి వచ్చినటువంటి వారికి సేవలో వినియోగపడేటువంటి భాగ్యం నాకు కలిగినది. మరి వారి యొక్క సేవ చేసేటువంటి భాగ్యంలో నేను ఉన్నాను. అటువంటి వారి యొక్క సేవలో నిలిచి ఉన్నటువంటి కారణంగా మరి ఆయన ఇప్పుడు ఉన్నటువంటి పరిస్థితి, అంటే ఆ పూర్వము అతని యొక్క స్థితిని నారదులు వారు చెప్పుకున్నటువంటిది. సో ఆ క్రమంలో ఇంకా ఆయన చెప్తూ ఉన్నటువంటి అంశము,
తే మయ్యపేతా కిల చాపలే అర్భకే దాంతే ధృత క్రీడనకే అనువర్తిని చక్రు కృపాం యద్యపి తుల్య దర్శనాః శుశ్రూషమానే మునయో అల్పభాషిని. తే అంటే చెప్తున్నారు, తే మయి అపేత అంటే ఇక్కడ తే ఆ మహర్షులు, మరి ఎవరైతే బ్రాహ్మణులు చాతుర్మాస్య వ్రతంలో ఒకే ప్రదేశంలో నిలిచి ఉన్నటువంటి ఆ 4 మాసాలు, ఆ సమయంలో ఎవరికైతే నారదులు బాలుడుగా ఉన్నటువంటి నారదుడు సేవ చేశాడో ఆ మహర్షులు మయి అంటే నా పైన అంటూ అపేత అఖిల చాపలే సమస్త చపలత్వాన్ని విడిచినటువంటి వారు. అంటే ఇక్కడ మరి ఆ సర్వ విధములైనటువంటి చపలత్వములను వదిలివేసినటువంటి, కూడి ఉండనటువంటి వారు. అపేతే అంటే వదిలేసినటువంటి వారు. అంటే సర్వజీవుల ఎడ సమత్వ భావాన్ని కలిగి ఉండేటువంటి వారు, ఎవరి ఎడ కూడా పక్షపాత వైఖరి లేనటువంటి వాళ్ళు. అదే విషయాన్ని భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు కూడా చెప్తారు. ఓ అర్జున, ఈ జీవుల ఎడ నేను ఎవరి ఎడ కూడా పక్షపాతంలో ఉండను, ఎవరు నాకు ఎవరిను నేను విరోధులుగాను ఎవరును అంటే చూడను. కానీ నా భక్తులను, నన్ను కోరుకున్నటువంటి వాళ్ళ ఎడ నేను వారిని రక్షిస్తున్నాను, వారికి కావలసినది సమకూరుస్తాను, ఉన్నదానిని రక్షిస్తాను అని భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు చెప్పినటువంటి విషయము. సో ఇక్కడ మరి నిజమైనటువంటి ఆ వేదవాదులు ఎవరైతే ఉన్నారో, వేదాంతవాదులు ఎవరైతే ఉన్నారో, అంటే ఆ వేదవాదులైనటువంటి బ్రాహ్మణులు స్వభావరీత్యా ఎవరి పట్ల పక్షపాతము ఉండదు, అంటే నిష్పక్షపాత ధోరణిలో ఉండేటువంటి వాళ్ళు. అదే కదా భక్తుడు భగవద్గీత అంతటా కూడా చెప్తూ ఉన్నటువంటిది. భక్తి భావనలో ఉన్నటువంటి వాళ్ళు సర్వజీవుల ఎడ సమత్వ భావంతోనే ఉంటారు, ఎవరి ఎడ పక్షపాత వైఖరి వారిలో ఉండదు. కానీ భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పిన మాదిరిగానే ఇక్కడ ఈ వేదవాదులైనటువంటి బ్రాహ్మణులు కూడా స్వభావరీత్యా ఎవరి పట్ల పక్షపాతంలో, అంటే స్వభావరీత్యా నిష్పక్షపాతులైనటువంటి వారైనప్పటికీ కూడా చెప్తున్నాడు, మరి నా ఎడ నిర్హేతుకమైన కరుణ చూపియుండిరి. అంటే మరి వారికి చేసినటువంటి సేవ కారణంగా, ఎందుకంటే భగవంతుడు తనకు చేసేటువంటి సేవల కంటే తన భక్తులకు చేసేటువంటి సేవల యందు ఎంతో సంతృప్తి చెందుతారు అని, ఆ విధంగా సంతృప్తి చెందినటువంటి భగవానుడు ఆ బ్రాహ్మణుల ద్వారా తన భక్తుల ఎడ కరుణ చూపించాడు ఇక్కడ. సో అలాగే ఇక తను కూడా ఎలా ఉండాలి చెప్తున్నారు ఇక్కడ. మరి ఆ విధంగా భక్తికి, మరి ఆ భగవంతుని యొక్క భక్తుల యొక్క కృపకు పాత్రులయ్యే వాళ్ళు ఎలా ఉండాలి అనేటువంటి విషయాన్ని కూడా ఈ శ్లోకంలో చాలా చక్కగా మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఏం చెప్తున్నారు ఇక్కడ అంటే, మరి సాధారణంగా బాలుడుగా ఉన్నటువంటి వాళ్ళు చేసేటువంటిది ఏంటి? ఆటలు ఆడుకోవడము, ఇంద్రియాలు ప్రతిదాన్ని చూసిందల్లా కావాలి అనిపిస్తుంది. చిన్నపిల్లలను చూస్తాం కదా, ఎవరైనా కొత్త వాళ్ళ ఇంటికి వెళ్ళినా కూడా అది మనకి కావాలనే కోరికలు కలుగుతూ ఉంటుంటాయి. కానీ ఇక్కడ ఆ బాలుడుగా ఉన్నటువంటి నారదుడు బాలుడిని ఆయన చెప్తున్నారు, ఇక నేను బాలుడును అయి ఉండి కూడా ఇంద్రియాలను నిగ్రహించి క్రీడాసక్తిని విడనాడి ఉన్నాను. మరి అంతేకాకుండా చపలత్వాన్ని విడిచాను నేను, మరి చాలా మితభాషినై ఉన్నాను, వారికి మౌనంగా వారికి నేను సేవలు చేస్తూ ఉన్నాను. అలా చేయడం వల్ల నా పైన వారు కృప చూపారు అంటూ నారద మహర్షి చెప్తూ ఉన్నటువంటి విషయాన్ని
మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ముఖ్యంగా ఈ శ్లోకంలో చెప్తూ ఉన్న నారదుల వారు ఇలా అంటూ ఉన్నటువంటి భావం మనం చూసినట్లయితే, ఆ మహర్షులైనటువంటి వేదవాదులైనటువంటి బ్రాహ్మణులు సమదృష్టి కలిగినటువంటి వారు. అందుకే ఇక్కడ చెప్తున్నారు, స్వభావరీత్యా నిష్పక్షపాతులైనప్పుడు, అంటే సర్వజీవుల ఎడ సమత్వ భావంతో ఉండేటువంటి వారు అయినటువంటి ఆ మహర్షులు మరి చిన్న వయసులోనే చపలత్వాన్ని విడిచి ఇంద్రియాలను నియంత్రించుకొని ఆటలపై ఆసక్తి చూపకుండా వారి ఆజ్ఞలను అనుసరిస్తూ మౌనంగా వారికి నేను సేవ చేస్తూ ఉన్నటువంటి నాపైన వాళ్ళు ప్రత్యేకమైన కృపను చూపారు. మరి భగవంతుడు కూడా అదే, ఆయన ఎవరి ఎడా పక్షపాతంలో ఉండనప్పటికీ కూడా ఎవరైతే ఆయనను కావాలనుకుంటారో, ఎవరైతే మన యొక్క వాస్తవిక ధర్మాన్ని తెలుసుకొని ఆయన యొక్క భక్తియుతమైన సేవలో నిమగ్నమవుతామో వారి ఎడ ఆయన నిర్హేతుకమైనటువంటి కరుణ చూపేటువంటి వాడు, భక్త వత్సలుడు. ఆయన భక్తులను ఎప్పుడు కూడా కాపాడుకునేటువంటి వాడు. సో కనుక మరి మన యొక్క నిజమైనటువంటి గమ్యము చేరుకోవడానికి భక్తి తప్ప అన్య మార్గం ఏమీ లేదు. అందులో ఈ కలియుగంలో హరేర్నామైవ కేవలం కలౌ నాస్త్యైవ అన్యమైనటువంటి మార్గం ఏదే లేదు అంటూ చెప్పినట్లుగా మనకి మరి ఈ హరినామం, ఆ భగవంతుని సేవ, ఇక్కడ ముఖ్యంగా సాధు సేవకులకు ఉండవలసినటువంటి గుణాలు నారదుడు, బాలుడైనటువంటి నారదుడిలో ఉన్నటువంటి ఏంటి మరి ఇవన్నీ కూడా భగవద్గీతలో మనకి శ్రీకృష్ణ భగవానులు వారు చెప్తారు. నారదుల్లో ఉన్నటువంటి గుణాలు అంటే భక్తిలో పురోభివృద్ధి చెందడానికి, ముక్తిని పొందడానికి కావలసినటువంటి లక్షణాలు నారదుడు తనలో ఉన్నటువంటి దేని ద్వారా తాను అమృతత్వాన్ని పొందాడో ఆ విషయాలను ఇక్కడ చెప్తూ ఉన్నారు. ఏంటంటే చపలత్వ రహితంగా ఉండడము, ఇంద్రియ నిగ్రహంగా ఉండడము, మరి సాధారణంగా బాలుడు ఆటలపైన ఆసక్తులతో ఉండేటువంటిది లేకుండా ఉండడము. ఇది కూడా మనము భక్త ప్రహ్లాదుడిలో కూడా చూస్తాం. గురుకుల ఆశ్రమంలో పిల్లలందరూ కూడా ఆడుకుంటూ ఉంటుంటే ఆయన మాత్రము నిరంతరము భగవద్ధ్యాసలోనే ఉండేవాడు. అలాగే గురువుల ఆజ్ఞను అనుసరించేటువంటిది, అల్పభాషిత్వము, అవసరమైనంత వరకు మౌనంగా ఉండాలి. భగవద్గీతలో కూడా మౌనం కూడా భక్తుల యొక్క లక్షణాలు చెప్తారు. మౌనం అంటే హరే కృష్ణ హరే కృష్ణ, పూర్తిగా ఏమీ మాట్లాడకుండడము అని కాదు, మితభాషి అయి ఉండడము, అవసరమైనంత వరకు మాత్రమే మాట్లాడడము అనేది అర్థం అక్కడ. సో అలా మరి ఒక భక్తుడికి ఉండవలసినటువంటి లక్షణాలన్నీ కూడా ఈ నారదుడిలో, అంటే ఆధ్యాత్మిక పురోభివృద్ధి చెందడానికి మరి ఒక జీవుడికి ఉండవలసినటువంటి లక్షణాలను మనము ఈ శ్లోకంలో చూస్తూ ఉన్నాం. చాలా అంతర్గతంగా గూఢంగా దీంట్లో ఉన్నటువంటి అర్థాలను చూసినట్లయితే నారదుడు తాను ఏవైతే కలిగి ఉన్నాడో అమృతత్వానికి కారణమైనటువంటి లక్షణాలు, భక్తుడికి ఉండవలసినటువంటి లక్షణాలు. అలాగే ఇందులో ఒకే ఒక్క అంటే కొన్ని పదాలతోనే అక్కడ చెప్పినటువంటి అపేత అఖిల చాపలే అనేటువంటి పదంలో మరి మహాత్ములైనటువంటి మహర్షులైనటువంటి వాళ్ళకి ఉండవలసినటువంటి గుణాలను కూడా చెప్పినటువంటిది. సమదృష్టి, ప్రత్యేకమైన కృప. మరి ఆ నారదుడి ఎడ వాళ్ళు చూపినటువంటి ఆ కృప కూడా నిర్హేతుకమైనటువంటి కృపాం, ఇక్కడ చెప్పబడినట్టు చక్రు కృపాం యద్యపి తుల్య దర్శన అంటూ ఈ శ్లోకంలో చెప్పబడినటువంటి ఆ పదాన్ని చూసినప్పుడు మనకి అంటే మహర్షుల యొక్క సమదృష్టి మరియు వారు చూపవలసినటువంటి ప్రత్యేకమైనటువంటి కృప, మహాత్ములైనటువంటి వాళ్ళు
సర్వజీవుల యొక్క సమత్వ భావంతో ఉంటారు, అదే తుల్య దర్శన. కానీ అయినప్పటికీ కూడా ఎవరైతే భక్తి సేవ చేస్తారో, భక్తియుత సేవలో నిమగ్నం అవుతూ ఉంటారో వారి ప్రత్యేకమైనటువంటి కృపను ప్రత్యేకంగా వారి కృప వ్యక్తమవుతుంది అనేటువంటిది మరి అది భగవద్గీతలో శ్రీకృష్ణుడే చెప్పినటువంటి వాడు. మరి అందులో ఇంకొక ముఖ్యమైనటువంటిది ఏంటంటే గురువు యొక్క కృప కూడా చాలా ముఖ్యము అనేటువంటిది, సాధువుల యొక్క కృప ముఖ్యము అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటిది. అలాగే శ్రీల ప్రభుపాదుల వారు భాష్యము చాలా గొప్పగా మనకి వివరణ ఉంది. వీలైనంత వరకు ఎక్కువగా ఆ భావాన్ని, ఆ భాష్యాన్ని చదవండి, చూడండి. సో మనకి ఆ వేదములన్నీ కూడా ఆ శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నారు, వేదాలన్నీ కూడా నన్నే అన్వేషించుచున్నవి అంటూ చెప్తూ ఉన్నారు. అంటూ భగవంతుడు భగవద్గీతలో చెప్పినట్లుగా మరి వాస్తవానికి భగవద్గీత పురుషోత్తమ యోగంలో శ్రీకృష్ణ భగవానుల వారే చెప్తారు కదా, సర్వస్య చాహం హృది సన్నివిష్టో మత్త స్మృతిర్జ్ఞానమపోహనం చ వేదైచ సర్వైరహమేద వేద్యో వేదాంత కృతు వేద విదేవ చాహం. నేనే సమస్త వేదముల ద్వారా తెలుసుకోదగిన వాడను, వాస్తవమునకు వేదాంత కర్తను. మరి వేద వ్యాసుడు వలె వేదాంతాలను కర్త ఇక్కడ రచించినటువంటి, అంటే వేదాన్ని ఇచ్చినటువంటి వాడు భగవంతుడే, వాటన్నిటిని మళ్ళీ మనకి మానవాళికి రచించినటువంటి వాడు వ్యాసుడు వారు. మరి వేదములు వెరిగిన వాడను నేనే అయి ఉన్నాను అంటూ చెప్తున్నారు. ఎందుకంటే ఆ భగవంతుని యొక్క అవతారము శక్తావేశ అవతారం కనుకనే మరి అందుకనే నారదుల వారు కూడా అంతకుముందు శ్లోకాలలో జన్మరహితుడవైనను నీవు ఈ మానవాళి కొరకే నీవు అవతరించావు అంటూ వ్యాసుని గురించి చెప్పినటువంటిది. సో కాబట్టి మరి ఆ వాస్తవానికి వేదాంత కర్త ఇక్కడ మరి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు, వేదాంతవాది అనేటువంటి పదము శ్రీకృష్ణ భగవానుని విశుద్ధ భక్తులను సూచిస్తుంది. అదే వేదాంతవాది లేదా భక్తి వేదాంతులు. మనం అందుకే శ్రీల ప్రభుపాదుల వారు భక్తి వేదాంతుల భక్తి వేదాంతులు. సో మనం శ్రీల ప్రభుపాదుల వారిని చెప్పుకుంటాం, భక్తి వేదాంత శ్రీల ప్రభుపాదుల వారు అని చెప్తుంది. సో మరి వేదాంతవాదులు ఏంటి వాళ్ళు అంటే ఆ భక్తియుత సేవకు సంబంధించినటువంటి జ్ఞానాన్ని పంచడంలో నిష్పక్షపాతమును వహించి ఉండేటువంటి వాళ్ళు. వాళ్ళకి తన పరభేదం లేకుండా ఎవరి ఎడ ప్రత్యేక ఆదరణ కానీ నిరాదరణ కానీ ఉండదు. సో మరి ఈ అల్పజ్ఞులైనటువంటి జనులను, కాలాన్ని వృధా చేస్తూ ఉన్నటువంటి వాళ్ళను గమనించి భక్తి వేదాంతులు ఆ కృష్ణ భగవానునితో వారికి ఉన్నటువంటి నిత్య సంబంధాన్ని పునఃస్థాపితం చెయ్యడమే వారి యొక్క ఏకైక కార్యంగా స్వీకరిస్తారు. మరి భక్తి వేదాంత స్వామి శ్రీల అభయ చరణారవింద భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదులు వారు కూడా మరి వారి యొక్క గురువు గారైనటువంటి భక్తి సిద్ధాంత సరస్వతి గోస్వాముల వారి యొక్క ఆదేశానుసారము దాదాపుగా 70 సంవత్సరాల వయసు కాలంలో వారు పాశ్చాత్య దేశాలకు వెళ్ళి భోగ భాగాల్లో ఇంద్రియ భోగాలలో కొట్టుమిట్లాడుతూ ఉన్నటువంటి వారిని ఉద్ధరించడానికి అక్కడికి వెళ్ళి అక్కడి నుండి ఇస్కాన్ సంస్థను స్థాపించి ప్రపంచ వ్యాప్తంగా ఈరోజు కృష్ణ భక్తి భావనను ప్రచారం చేస్తూ ఉన్నటువంటి వారు భక్తి వేదాంతులు. అటువంటి వారే సర్వ మానవాళికి మరి అవసరమైనటువంటి విషయాన్ని ఇక్కడ చేస్తూ ఉంటారు. అలాగే మనకి మరి ఆ మంత్రదీక్ష ఈ వర్ణాశ్రమ విధానంలో కూడా మనకి బ్రహ్మచారి ఆశ్రమంలో 5 సంవత్సరాల ప్రాయంలోనే గురువాశ్రమంలోనికి చేర్చడము, అక్కడ ఉన్నటువంటి గురువులు ఆ పిల్లలందరికీ కూడా రాకుమారుడైనా సామాన్య బాలుడైనా ఎటువంటి భేదం లేకుండా వారందరికీ పూర్వ గురుకులాలలో శిక్షణలు ఇవ్వబడేటువంటివి. అందుకే చూస్తూ ఉంటాం మరి
ద్రుపదుడు మరియు ద్రోణాచార్యుల వారు ఇద్దరు కూడా మరి చాలా కటిక భేద బ్రాహ్మణుడైనటువంటి ఇద్దరు మంచి మిత్రులుగా ఉన్నటువంటి వాళ్ళు చిన్నప్పుడు గురుకుల ఆశ్రమంలో. అందుకే ద్రుపదుడు తన రాజ్యంలో సగభాగం కూడా ఇస్తాడు అనేటువంటి మాట ఇచ్చినటువంటి విషయాన్ని మనకి మహాభారతంలో గుర్తుకొస్తూ ఉంటుంది. సో కాబట్టి ఆ విధంగా ఎంతో, అలాగే శ్రీకృష్ణుడు మరి మనకి సుధాముడు. కాబట్టి గురుకుల ఆశ్రమాలలో ఎటువంటి భేదం లేకుండా సర్వజీవుల ఎడ, అంటే అందరి బాలుర ఎడ సమత్వంగానే శిక్షణ ఇవ్వబడేటువంటిది. వాళ్ళ యొక్క నైపుణ్యాన్ని అనుసరించి వాళ్ళు నేర్చుకునేటువంటి విద్యలను బట్టి వాళ్ళని బ్రాహ్మణులుగాను, క్షత్రియులుగాను, మరి వైశ్యులుగాను, శూద్రులుగాను పనికొస్తావు అని గురువు నిర్ణయించి పంపించేటువంటి వాళ్ళు. అదే వర్ణాశ్రమ పద్ధతిని పాటించడము బాధ్యత. ఆ తర్వాత గృహస్థ ఆశ్రమంలో కూడా తల్లిదండ్రులు ఎలా ఉండాలి ఏంటి అనేటువంటి విషయాలను కూడా మనకి చాలా చక్కగా భాష్యంలో వివరించారు. అవన్నీ కూడా చూడండి. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. సో ఇది ఈరోజు ఈ శ్లోకం యొక్క వివరణము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై.